Hello friends, this is Sripurna. Welcome to our channel VS Media. Interesting videos కోసం లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. కరోనా వైరస్ విజృంభిస్తున్న ఈ సమయంలో ఒక వింత పక్షిపిల్ల వీడియో సోషల్ మీడియాలో వైరల్ అవుతోంది. కేవలం కొన్ని గంటల క్రితం పుట్టినట్లుగా కనిపిస్తున్న ఈ పక్షిపిల్ల కొంత భయాన్ని కూడా కలిగిస్తోంది. ఎందుకంటే కొన్ని గంటల వయసున్న ఈ పక్షిపిల్ల ఇప్పటికే ఎక్కువ మోతాదులో ఆహారం తీసుకోవడమే కాకుండా విరామం లేకుండా తినడం అందరికీ ఆశ్చర్యాన్ని, భయాన్ని కలగజేస్తోంది. వెన్ యానిమల్ అటాక్స్ అనే ట్విట్టర్లో పోస్ట్ చేయబడినట్లుగా చెబుతున్న ఈ వీడియో మీకోసం అందిస్తున్నాం. సో ఫ్రెండ్స్, చూసారుగా ఎన్నెన్ని వింతలు జరుగుతున్నాయో. ఐ హోప్ యూ ఎంజాయ్డ్ దిస్ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం ఏమాత్రం మర్చిపోకండి. అండ్ సబ్స్క్రైబ్ పక్కనున్న బెల్ ఐకాన్ని మాత్రం తప్పకుండా క్లిక్ చేయండి. సీ యూ ఇన్ అనదర్ ఇంట్రెస్టింగ్ వీడియో. అంటిల్ దెన్, టేక్ కేర్, బాయ్.